పరిపూర్ణత నుండి పొందితి మీ కృప వెంబడి కృపను ప్రభువా నీ పరిపూర్ణత నుండి పొందితి మీ కృప వెంబడి కృపను ప్రభువైనా యేసు క్రీస్తు పరలోక విషయములో ప్రభువైనా యేసు క్రీస్తు పరలోక విషయములో ప్రతి ఆశీర్వాదమును ప్రసాదించితివి మాకు ప్రతి ఆశీర్వాదమును ప్రసాదించితివి మాకు ప్రభువా నీ పరిపూర్ణత నుండి పొందితి మీ కృప వెంబడి కృపను. Going back to our theme verse in Acts chapter 26 and verse 19. అపోస్తల కార్యములు 26వ అధ్యాయం 19వ వచనం మనం చూసుకుందాం. బ్రో ఆధార్ వచన్ ఏకు లైస్పద్ హమి గోర పోర్ణ గోరికు సో లెట్స్ రీడ్ టుగెదర్ ప్లీజ్. అందరం కలిసి చదువుకుందాం. హమి ఎక్సాత్ పోర్సో. Therefore King Agrippa, I was not disobedient to the heavenly vision. అలగ్యకారి భైన. Shall we pray? ప్రార్థించుకుందాం. ప్రార్థన గర్సో. Gracious Lord, once again, as we bow down before Thee at this hour for the last session of this Bible study on the second day of this holy convocation, our eyes are upon Thee for Your help. We plead and pray that Thou may, Lord, be in our midst to open Thy word and to speak to our hearts as Thou did to the disciples of Emmaus. Only the words that You speak can minister spirit and life unto us. Only the words that proceed from Your mouth can nourish our spiritual life. It's the bread of life. And only the words that You speak can wash us as the water of the Word from every spot, every blemish, so that we could be presented to You as a glorious church. O Lord, have mercy upon us. We are here to hear Your voice. We are here with great expectation that You will speak, our Lord, our Savior, the one who loved us and gave Himself for us on the rugged cross, would speak to our hearts. So Lord, have mercy. Thank You for all the word that has been ministered so far, especially through Thy precious servant in this afternoon also, in the first session. Preserve that word in the hearts of Thy people. It may really have fallen on good ground to bring forth fruit 30, 60, and 100 in the coming days. We may not lose any of Your precious word. We may learn to hide Your word in our hearts. So have mercy upon us, Lord. So even as we now continue to listen, Thou may quicken our tired bodies and minds so that we could be alert and attentive to the precious word of God. Lord, and our hearts also may be responding and be receptive to the word of God. To grant us entrance both to give Thy word and to translate according to Your precious promise in Matthew 10 and verse 20, when Thou said, it's not Thee that speaketh, but the Spirit of My Father that speaketh in Thee. So grant us entrance both to give Thy word and to translate, Lord, we plead. As we pray with thanksgiving, binding the powers of darkness in the mighty name of the Lord Jesus Christ, bringing ourselves once again under the sprinkling of Thy precious blood. In Jesus' precious name we pray. Amen. So we had been hearing in the morning the priority of a heavenly vision. యువదేకాల సమయములో మన పరలోక దర్శనము యొక్క ప్రాముఖ్యతను మనము చూస్తూ వచ్చాం. అజ బియన్ గడికొ దెన్ మన గరైమా శ్రీ హమిలి దిగదేశం స్వర్గీయ దర్శన ప్రతికో జో ప్రాథమికత. Where there is no vision, people cast off restraint. ఎక్కడైతే దర్శనం లేదో అక్కడ ప్రజలు ఒక అడ్డగింతలు వేస్తూ ఉంటారు. అది జా దర్శన ఉదయనా త్యా వేస్తూ ఉంటారు. జా దర్శన ఉదయనా త్యా చే మానిసరు ఎసరి ఫాలిందస. ఇన్ అదర్ వర్డ్స్, గాడ్స్ పీపుల్ ఆర్ రెస్ట్రెయిన్డ్ పీపుల్.
ఒక దేవుని ప్రజలు అక్కడ వాళ్ళు ఆపబడినటువంటి అడ్డగించబడినటువంటి ప్రజలుగా మనం చూస్తుంటున్నాం అని అర్క శబ్దమా పరమేశ్వరుకు జనరు చేసరి ఆ రోకియక జనరు హున్ వి ఆర్ అండర్ ద రూల్ ఆఫ్ క్రైస్ట్ వి ఆర్ అండర్ ద కంట్రోల్ ఆఫ్ గాడ్ మనము క్రీస్తు వారి యొక్క ప్రభుత్వములో క్రీస్తు వారి యొక్క ఆధీనములో మనం ఉంటున్నాం అని ఆమె క్రీస్తు జనరు పరమేశ్వరుకు ప్రభుత్వ భిత్ర భయక జనరు అవర్ ఫ్రీడమ్ ఇస్ ఇన్ ద లిమిటేషన్స్ దట్ గాడ్ పుట్స్ ఇన్ అవర్ లైఫ్ మన యొక్క స్వాతంత్రము మన యొక్క స్వేచ్ఛ దేవుడు మనలో ఉంచినటువంటి ఆ యొక్క పరిధిలో ఉంటున్నది అని హామ్రో స్వత హామీ క్రీస్తు భిత్ర భయకు హామ్రో స్వతంత్రత చేయి ఆజ్ క్రీస్తు భిత్ర సీమిత ఉంచ పీపుల్ ఇన్ ద వరల్డ్ కెన్ డు వాట్ ఎవర్ దే వాంట్ ఈ యొక్క లోకములో ఉన్నటువంటి ప్రజలు వారికి ఏది ఇష్టమైతే అది చేయొచ్చు అని సంసారక మానిసర్ దేవునిని జీ చాన్సన్ తీ గర్సన్ బట్ ఎ ట్రూ క్రిస్టియన్ ఎ బోర్న్ అగైన్ క్రిస్టియన్ హూ హస్ ఎన్ హెవెన్లీ విజన్ cannot do whatever he wants aithe oka nijamainaatvanti christavudu tirigi janminchinaatvanti christavudu paraloka darshanamunatu kaliginaatvanti aa yokka christavudu edi tanaki ishtam ochinatlu adi cheyaledu tara saachu masiyarle jasle swargiya darshan dekheko cha usle chai aafule je ichha garcha tyo garna sakdaina he has the spirit of god inside him who keeps on checking him whenever he goes over the forbidden boundary line of god అతని యొక్క జీవిత హృదయములో దేవుని యొక్క ఆత్మ కలిగి అతను ఎప్పుడైతే దేవుడు ఉంచినటువంటి ఆ యొక్క పరుదులను దాటుతూ ఉంటాడో అప్పుడు దేవుని యొక్క ఆత్మ చేత అతను గుచ్చపడుతూ హెచ్చరించబడుతూ ఉంటాడు అని వచ్చి సదై పరమేశ్వరుకు ఉస్కు నజిక్ చేయి సదై పరమేశ్వర్ ఉనుంచ అని ఉసిలి పరమేశ్వరుని రాకీ దీని వైపు త్యో ఎవడా సీమా బంద బాహిర జాన పని పరమేశ్వరుని దీని ఉన్న ఉసలై ఆడమ్ అండ్ ఈవ్ వెంట్ బియాండ్ ద బౌండరీ లైన్ దట్ గాడ్ హడ్ లేడ్ అండ్ వెంట్ టు ఫెచ్ ది ఫర్బిడెన్ ఫ్రూట్ ఎప్పుడు ఆదాము హవ్వలు దేవుడు వారి చుట్టూ ఉంచినటువంటి ఆ యొక్క హద్దులను మీరి ఆ యొక్క ఫలాన్ని వారు తీసుకున్నారు పరమేశ్వరు ఆదాము హవ్వలై రాఖీ దినేవేకు సిమిత్ బంధన్ భిత్ర నబసిర ఉనేర్లే చేసరి త్యో ఫాల్ ఖాన గయో గాడ్స్ వర్డ్ హడ్ రిస్ట్రెయిన్డ్ దెం అండ్ సెడ్ డు నాట్ గో బియాండ్ దిస్ అండ్ డు నాట్ ఈట్ ఆఫ్ దిస్ ఫ్రూట్ అయితే దేవుని యొక్క మాట దేవుడు తన యొక్క వాక్యం ద్వారా వారికి చెప్పాడు మీరు ఈ యొక్క హద్దును దాటి ఆ యొక్క పండును తీసుకుని తినద్దు అని వారిని ఆపాడు అని పరమేశ్వరు ఏ ప్రకారలే ఎసరి వాకు వచనలే ఆజ్ఞాగర్ను వైకు త్యో యో భందా బాహిర నజావు అని తిమ్మిలై త్యో నఖాను భనేకు ఫల నఖావు భనేర బట్ దే వెన్ బియాండ్ ద బౌండరీ లైన్ స్ట్రెచ్డ్ ఫోర్ దర్ హ్యాండ్ ఫర్ దిస్ ఫర్బిడెన్ ఫ్రూట్ ఏట్ ఇట్ అండ్ బ్రాట్ డెత్ and destruction upon themselves aithe vaari chuttu unchabadinaatvanti aayaka parudulanu daati vaaru velli aayaka pandunu andukoni aayaka pandunu vaaru bhujinchina tarvata aayaka paapamunu aayaka maranaanni aayaka naashanaanni vaaru koni techukunnaru taratini ede parameshwarle nishedit garnu bhayeko kshetrama gaikana parameshwarle aagya nagarnu bhayeko phal khayeko karanle aafno jivanma vinash nimtaye the restraints of god the control of god only keeps us always in the boundary of God's blessing abundant and perfect blessing devuni oka hechrikalu devudu unchetuvanti aayaka haddu vaatlu aayaka hechrikala dwara manamu devudu ichetuvanti aayaka adbhutamainatvanti enno asankhyakamainatvanti aayaka aashirvadalanu pondhe daniki anukuga manaku sahayam chestundi ani parameshwar ko bachan ko adinta ani wale aagya garnu bhayeko kura bhitra matre raheko khandama aaja hamro jivan ma aashish hudacha adam and eve not only brought destruction to themselves but also to their own descendants ఆదాము హవ్వలు వారికి మాత్రమే కాకుండా వారి యొక్క సంతతికి కూడా నాశనాన్ని వారు తీసుకొని వచ్చింటారు ఆదాము రావాలి ఆఫ్నో జీవన్ మా మాత్రమే త్యో వినాశలై లేన తరువాని యొక్క సంతానరు మా పని వినాశ లేవు అండ్ దిస్ యంగ్ మ్యాన్ సౌల్ హూ డిడ్ నాట్ హ్యావ్ ఎన్ హెవెన్లీ విజన్ నాట్ ఓన్లీ వాస్ డిస్ట్రాయింగ్ హిస్ ఓన్ లైఫ్ but was bringing destruction to God's people yoka yavanasthulainaatvanti saulu yoka paraloka darshanamu leka tanaku maatrame kaakunda devunika sanghaniki kuda ayana naashanam teeskuntu teeskona vachadu ani te jawan manche saul jasle javasamma swargiya darshan lai dekheko thiyena usle aphno jivan ma matre tyo binash lai lieko thiyena tara masiyar ko jivan ma pani usle binash lai raheko thiyo his life was without restraint ఆయన ఏ విధమైనటువంటి హద్దులు యొక్క అదుపులో లేనటువంటి జీవితాన్ని ఆయన కలిగి ఉన్నాడు అని ఉస్కో జీవన్ చేయసరి రోకావట్న భయకు జీవన్ థియో ఆన్ ద డే హీ వాస్ గోయింగ్ టువర్డ్స్ డమాస్కస్ దెన్ ద లార్డ్ త్రూ దట్ హెవెన్లీ విజన్ బ్రాట్ హిమ్ ఇన్ టు హిస్ కంట్రోల్ బ్రాట్ హిమ్ అండర్ హిస్ రూల్ అండ్ హీ సెడ్ లార్డ్ వాట్ విల్ దౌ హ్యావ్ మీ టు డూ ఆయన దమస్కు వెళ్తున్నటువంటి ఆ యొక్క రోజున దేవుడు తన యొక్క పరలోక దర్శనము ద్వారా తనను ఆ యొక్క సౌలును తన యొక్క ఆధీనములోనికి తన యొక్క ఆధీనంలోనికి తీసుకొని రావటం ద్వారా సౌలు ఆ రోజు అడిగాడు ప్రభువా నేనేమి చేకూర్చుంటున్నావు అని
जब यसरी साउल दमस्कसको बाटोमा गइरहेको थियो त्यति बेला परमेश्वरले स्वर्गीय दर्शनको द्वारा उसको जीवनलाई अधीनतामा ल्याउनु भयो अनि ऊ यतिसम्म कायल भयो अनि उसले भन्यो प्रभु मैले के गर्नुपर्छ He looked as if that wild mule all that wild horse that had not been restrained now had a rein upon it under the control of the Lord Jesus Christ arise and go into the city ఇక్కడ ఏ విధమైనటువంటి అదుపు ఏ విధమైనటువంటి తర్ఫీదు చేయనటువంటి ఒక అడవి గాడిదవలే లేకపోతే ఒక గుర్రము అదుపు చేయనటువంటి ఒక దాని మీద ఏ విధమైనటువంటి సాడిల్ అయినటువంటి ఆ యొక్క గుర్రము వలె ఉన్నటువంటి ఆ యొక్క సౌలు ఇప్పుడు దేవుని యొక్క ఆధీనంలోనికి వచ్చి దేవుడు చెప్పినట్లు ఆయన దేవుడు ఏం చెప్పాడంటే తనకి లేచి నీవు యొక్క లేచి వెళ్ళుమో అని తనకు చెప్తుంటున్నాడు అని జవసమ్మ త్యో జంగలి గదాలై జంగలి ఘోడాలై చేయి ఉస్కు లగాం లగాముదేన ఉస్కు ముఖమా ఉస్మాతి సవార్ గడు घोडचडी सवार हुन सक्दैन त्यसरी नै साउललाई पनि परमेश्वरले लगाम लगाएर उसलाई चाहिँ आफ्नो काममा प्रयोग गर्नुभयो From that day onwards this young man's life was brought under the control of the Lord Jesus Christ the rule of the Lord and the restraint of the Lord and became a great blessing to many people ఆ దినము నుంచి యేసు ప్రభు వారి యొక్క ఆధీనములోనికి వచ్చి యేసు ప్రభు వారి యొక్క అదుపాజ్ఞల్లోకి వచ్చిన తర్వాత ఆయన ఎంతో మందికి ఆయన ఆశీర్వాదకరంగా మారాడు అని త్యో దీని పశ్చాడి త్యో జవాన్ మంచి ఆజ పరమేశ్వరుకు అధీనతకు ముని అని పరమేశ్వరుకు కంట్రోల్కు ముని ఆయో అని త్యస పశ్చాడి మానిస్ ధేరై మానిసర్కు నిమ్తి పరమేశ్వరుకు ఎసరి సుసమాచార బన్న సక్యో సో ద ఫస్ట్ థింగ్ హి కేమ్ టు అండర్స్టాండ్ వాస్ ద హిస్ రియల్ సెల్ఫ్ ఆయన మొదటిగా తనను గురించి తాను అర్థం చేసుకోగలిగాడు అని పైలొ కురా జస్ట్ జున్ చే ఉస్లే అనుభవ గరియో తో చే అప్నే విషయలై లియర్ థియో దట్ హి వాస్ నో బెటర్ దన్ ఎ అన్రెస్ట్రైన్డ్ మ్యూల్ ఇన్ హిస్ లైఫ్ యోక తను యోక ఏ విధమైనటువంటి తర్ఫీదు చేయనటువంటి అదుపు చేయనటువంటి అడవి గాడిద కంటే తను ఏ విధంగాను ఎక్కువ వాడను కాను అని మొదటిగా తను అర్థం చేసుకున్నాడు అని ఉస్లే చే యో కురా తాగన్న సక్యో కి ఊ చే తో ఎగ్దమై బందన్ బేగర్కు గదా బందా పని ఎగ్దమై ఖరాబ్ చు భన్నే కురా ఉలే తాగర్యో అండ్ హి హడ్ బీన్ రెసిస్టింగ్ గాడ్ హి హడ్ బీన్ ఫైటింగ్ అగైన్స్ట్ గాడ్ ఆయన దేవునికి దేవుని మాటకు ఎదురు తిరుగుతూ దేవునికి వ్యతిరేకంగా ఆయన పోరాడుతూ వచ్చాడు అని ఉసిలేత పరమేశ్వరులా పొర పొర తొరకై రేగు థియో అని ప్రభు సంగ వచ్చి యుద్ధ గర్ని మంచి థియో అండ్ ఇన్ దిస్ అటెంప్ట్ టు ఫైట్ అగైన్స్ట్ గాడ్స్ పీపుల్ హీ డిడ్ నాట్ ఎంజాయ్ రెస్ట్ ఇన్ హిస్ ఓన్ హార్ట్ ఈ యొక్క దేవునికి దేవుని ప్రజలకు వ్యతిరేకంగా పోరాడుతూ తద్వారా తన యొక్క సొంత హృదయములో శాంతి లేని వాడుగా ఉన్నాడు సమాధానం లేని వాడు పరమేశ్వరుకు జనులు సంగ యుద్ధ గరేర పని ఉస్కు హృదయమా చే స్థిరత శాంతి తీయన అండ్ హి వాస్ ఆల్సో బ్రింగింగ్ రెస్ట్లెస్నెస్ అమంగ్ గాడ్స్ పీపుల్ తద్వారా యొక్క దేవుని యొక్క ప్రజల్లో కూడా శాంతి లేనటువంటి యొక్క విశ్రాంతి లేనటువంటి జీవితాన్ని వారిలో కూడా కలిగించాడు అని విశ్రాం భీన్న అవస్థమా అని ఆ పరమేశ్వరుకు జనులు సంగ ఉచే గోయక థియో నౌ హావింగ్ అండర్స్టూడ్ దట్ On that day, on the way to Damascus, he cries out, Lord, what will thou have me to do? Restrain my life. Control it by your perfect will. అది ఆ రోజున ఆయనకు దమస్కు వెళ్తున్నటువంటి మార్గంలో ఆ రోజున ప్రభువా నేను నీవు దేవుని యొక్క ఆధీనంలోకి వచ్చిన తర్వాత తనను తాను అర్థం చేసుకున్న తర్వాత ప్రభువా నీవు నన్ను ఏం చేయగోరుతున్నావు అని చెప్పి ఆయన దేవుని అడిగాడు అని దమస్కస్కు బాటోమా ఉస్లి జాంతి గర్దా యో సబై కురా థా పాయర ఉస్లి ప్రభులా భన్యో ప్రభు అబ మ యో పసాడి కే గర్నుపర్ఛ మేరో జీవనలాయి తపైలే తపైకు అధీనత భిత్ర రాఖిదినుహోస్ అండ్ ఆన్ దట్ డే ఆన్వర్డ్స్ హి హాడ్ న్యూ రెవరెన్స్ ఫర్ హిస్ మాస్టర్ ఆ రోజు నుంచి ఆయనకు తన యొక్క యజమానుడంటే ఒక నూతనమైనటువంటి గౌరవము ఆయనలో ఏర్పడింది అది తోదిన్ దిగి పసాడి ఉస్కో ప్రభుకో లాగి ఉస్కో హృదయమే ఎక్దమై డోర్ నయా డోర్ ఆయో యు కెన్ సీ దట్ ఇన్ యాక్ట్స్ చాప్టర్ 9 అపోస్తుల కార్యములో 9వ అధ్యాయంలో మనం చూస్తాం తమైలే ఇస్లై ప్రీతికు కితాబ్లో దేమ దేఖన సక్నుంచ యాక్ట్స్ చాప్టర్ 9 వర్స్ 6 అపోస్తుల కార్యములో 9వ అధ్యాయం 6వ వచనము ఆ ప్రీతికు కితాబ్లో దైకు సపద్ Shall we read together? అందరం కలిసి చదువుకుందాం. సవైలి ఏక్ సాత్ పడ్చో. So he trembling and astonished said, Lord, what do you want me to do? Lord said to him, Arise and go into the city and you will be told what you must do. There was trembling in his life. తన యొక్క జీవితంలో వణుకు పుట్టింది. అని ఏకదమే ఉత తర్తర్ కామ్ దైతియో. So far he was making others to tremble. ఇంతవరకు అతను ఇతరులలో వణుకు పుట్టించాడు. అని తేతి గాడి సమ్మ ఉస్లేచి ఆరులై తర్తరావుదై థియో. The man who does not fear God will make others tremble. ఎవరైతే ఏ మనుషుడైతే దేవునికి భయపడడో అతను ఇతరులకు వణుకు పుట్టించేవాడుగా ఉంటాడు. జో మాన్సే పరమేశ్వర సంగ డరావుదైనా ఉస్లే ఆరులై డరావుంచా.
But a man who has met God, who has had an heavenly vision, will always tremble before God. Aithe ye vyakti kaithe devuni devuni nerugutado ye vyakti kaithe devuni yokka paraloka darshanam kalugutundo atuvanti vyakti tanu devuni mundara tanu vanukevaduga untadu tara tyo manche jo chai jasle chai swargiya darshan dekheko cha ani parmeshwar sanga darauncha u chai sadai parmeshwar sanga darauncha. These are the days. It's sad to see people, God's people, without having any fear of God and reverence for God. ee rojullo dukhakaramainaatundi vishayam entante devuni prajalalo devuni bhayamu devuni patla gauravamu lenaatundi sthitini manam chustunnam. yo dinaruma dukhako bannu parcha ki parmeshwar ko chora chori haruko madhyama aaja dar chaina parmeshwar ko bhaye chaina. There is no trembling and there is no fear in their service for God. వారు చేసేటువంటి దేవుని కొరకు వారు చేసేటువంటి సేవలో ఏ విధమైనటువంటి వనకు కానీ దేవుని పట్ల దేవుని ఎడల వారి యొక్క భయము కానీ వారు లేనటువంటి జీవితాన్ని చూస్తున్నారు. అది పరమేశ్వరుకు కామ్ కర్నకు నిమిత్తి ఆజ మనిషిలా డోర్ చైన మనిషికు హృదయమ భయ చైన. ఇట్ వుడ్ హావ్ బీన్ పాల్ హూ రోట్ దిస్ ఎపిసిల్ టు ద హీబ్రూస్ హెబ్రీయులకు రాసిన పత్రిక మేబి ఒకవేళ పౌలు హెబ్రియులకు రాసిన పత్రికలో పౌల్ని హిబ్రూ లై పత్రిక హిబ్రూలై లేఖను భయక ఉనసక్స హిబ్రూ చాప్టర్ 12 అండ్ వర్స్ 22 ఇట్స్ రిటన్ లైక్ ద ఆథర్ హస్ రిటన్ లైక్ దిస్ హెబ్రియులకు రాసిన పత్రిక 12వ అధ్యాయం 22వ వచనంలో ఈ విధంగా రాయబడింది. హిబ్రూ కితాబ్ 12:28 లెట్స్ రీడ్ టుగెదర్ ప్లీజ్. 12:28 అందరం కలిసి చదువుకుందాం. హిబ్రూ కితాబ్ 12:22 ఏక సాత్ పడ్సో. దేర్ఫోర్ సిన్స్ వి ఆర్ రిసీవింగ్ ఎ కింగ్డమ్ విచ్ కెనాట్ బి షేకెన్ లెట్ us have grace by which we may serve God acceptably with reverence and godly fear. ప్రీతికరమైన సేవ దేవునికి భయభక్తులతో దేవునికి ప్రీతికరమైన సేవ 28 పద రీచ మాఫ్ గర్నోస్ with reverence and godly fear. యొక్క భయభక్తులతో దేవుని ఎడల భయభక్తులు కలిగి శ్రద్ధ అని ఈశ్వరీయ భయకు సాత్మా. టుడే దీస్ ఆర్ మోడర్న్ డేస్. ఈ రోజున మోడర్న్ డేస్ ఈ రోజుల్లో ఈ ఆధునిక దినరుమా నీలింగ్ హస్ బికమ్ అవుట్ ఆఫ్ ఫ్యాషన్. ఇక్కడ మోకాళ్ళు ఉండడం అనేది ఎంతో అది పాత ఫ్యాషన్ అయిపోయింది. చేసరి ఎవడా సస్కా ఢాంచా జస్తో భయకు చలం జస్తో డ్రెస్సింగ్ మోడెస్ట్లీ హస్ బికమ్ అవుట్ ఆఫ్ ఫ్యాషన్. ఎంతో చక్కగా దుస్తులు ధరించడము అనేది అది ఓల్డ్ ఫ్యాషన్ అయిపోయింది అని ఆధునిక తరికాకు లుగా లగాను ఆధునిక జస్తో హించ. ఇన్ సో మెనీ వేస్ వి కెన్ సీ అమంగ్ బిలీవర్స్ అండ్ అమంగ్ ద పీపుల్ ఆఫ్ గాడ్ దే హ్యావ్ గాన్ అవుట్ ఆఫ్ రెస్ట్రెయింట్ ఇన్ గాడ్లీ ఫియర్. ఈ యొక్క ఎన్నో విషయాల్లో దేవుని యొక్క ప్రజలు దేవుని ఎడల భయము కలిగినటువంటి ఆ యొక్క అదుపులో నుంచి వారు దాటి వెళ్ళిపోయారు. ఈ వివిధ కురారు ఆజ మసీహరుకు బీచ్మా దిగించో కారణం చేసుకో కారణం చేయి ఆజ పరమేశ్వరుకు భయ భక్తి నభయకు కారణం కదా. దెర్ ఇస్ నో ఫియర్ ఇన్ అమంగ్ గాడ్స్ పీపుల్ అండ్ బోల్డ్లీ దే అటాక్ ఈచ్ అదర్ బోల్డ్లీ దే ట్రై టు డివోర్ ఈచ్ అదర్. ఈ యొక్క దేవుని యొక్క ప్రజల్లో ఏ విధమైనటువంటి భయం లేకుండా ఒకరినొకరు వారు ఒకరితో ఒకరు కొట్లాడుకుంటూ ఒకరినొకరు వారు భక్షించేవారుగా తయారైపోయి ఉంటున్నారు. ఆజకు దీనరు మా పరమేశ్వరుకు జోనరు మా ఎసరి పరమేశ్వరుకు భయం భయకు కారణాలు కదా సాత్ సాత్ ఏక్లే అర్కలా ఎసరి ఆక్రమణ గర్న సక్స గర్దస. సౌల్ హ్యాడ్ నో ఫియర్ ఆఫ్ గాడ్ హీ వాస్ దే గోయింగ్ టు అటాక్ గాడ్స్ పీపుల్. ఇక సౌలులో దేవుని భయం లేకుండా దేవుని ప్రజల మీద దాడి చేయడానికి వాడు ఆయన వెళ్తుంటున్నాడు. సౌలుకు హృదయం ఆ పరమేశ్వరుకు డోర్ను భయకు కారణాలే కదా బినా డోర్ పరమేశ్వరుకు చోరా చోరీలై సరి సంహార గర్నకు నింతి సౌలు జాంతి. ఇన్ సో మెనీ వేస్ వి హావ్ లాస్ట్ అవర్ ఫియర్ ఆఫ్ గాడ్. ఎన్నో విధాలుగా మనం దేవుని ఎడల మనము భయభక్తులు కోల్పోయి ఉంటున్నాం. ఈ కారణాలు ధరే ప్రకారాలు సరి పరమేశ్వరుకు డోర్ భయ భక్తి ఆజ హామ్రో హృదయబాట హటేకు సా. లుక్ ఎట్ గాడ్స్ పీపుల్ ద టైమ్ దే కమ్ ఇన్ టు గాడ్స్ హౌస్ ఇన్ here it is far better. I would say it's far better when I could see, and it is greatly encourages us to see God's people on time in God's house. ikkada ee vidhanga devuni yokka prajalu devuni yokka intilo samayaniki raavatam anedi ento protsahakaranga anipistundi konni konni sthalallo chuste ento bhayankaranga untundi ali tidinaru ma parmeshwar ko chora chori haru chai parmeshwar ko ghar ma ekdamai dar bhayeko sathma audathe. If the service is at 9:30, there are still God's people who come around 11:30 for the service. కొన్ని సార్లు మందిరాల్లో 9:30కు మీటింగ్ అంటే 11:30కు వచ్చిన సమయాలు కూడా ఉంటున్నాయి కొంతమంది. తర ఆజ ఆజకు దినరుమా పరమేశ్వరుకు గర్మా 9:30 సేవ సురు ఉంచవని 11:30 తీర పని అవసరం. And they sit in God's presence as if they are sitting in a park.
వాళ్ళు యొక్క దేవుని యొక్క మందిరంలో ఏదో పార్కులో కూర్చున్నట్లు కూర్చుంటూ ఉంటారు. అని పరమేశ్వరుకు ఉపస్థితిమా బస్తా బసేకు హో కి పార్క్ మా బసేకు తా ఉండైన. Many don't come inside the prayer house but they sit as small groups chatting there while worship is going on inside. కొంతమంది అయితే మందిరంలో కూడా రాకుండా అక్కడ బయట కూర్చొని గుంపులు గుంపులుగా కూర్చొని ఇక్కడ ఆరాధన జరుగుతుంటే వాళ్ళు మాట్లాడుకుంటూ ఉంటారు. అని ఇస్ ప్రకారలే బస్దచ కి ఆరాధన భిత్ర ఆరాధనాలయమా చే ఆరాధన భైరేకు ఉంచ తర థోరే మంచేరు జమ్గట్ గరేర ఏక ఆపస్మా బాత్ గరేర బసిరేకు ఉంచ బైర. Many of God's people do not come even to worship God. They merely come to visit, to meet their friends, to meet their relatives in the house of God. Ento mandi kontha mandi daiva yokka devuni yokka prajalu varu devuni aaradhinchataniki devuni mandiraniki raaru gaani vaalla yokka bandhulanu snehithulanu kalavataniki mandiraniki vastu untaru. Aaja dherai viswasi haru prabhu ko ghar ma parmeshwar lai aaradhana chadaunako nimti aaudaina tara aaja aphno aphantaru lai aphno chimeki haru lai bhai haru lai bhetna aaudacha. There is the reverence for God. Ekkada devuni edala variki bhayabhaktulu koita parmeshwar ko ghar ma dar. Where is the fear of God today? Devuni edala bhayam ekkada undi rojuna parmeshwar ko ghar ma dar kaha cha aaja. Where are the teachers and the preachers who preach against all these things that which is bringing dishonor to God's name? ఈ యొక్క దేవుని యొక్క నామానికి అవమానకరముగా జరిగేటువంటి ఈ యొక్క విషయాలకు ఎందు వ్యతిరేకంగా బోధించినటువంటి ఆ యొక్క బోధకులు ఎక్కడుంటున్నారు ఈ రోజున? వెరీ సాడ్ టు సీ దేర్ ఇస్ నో మోర్ ట్రెంబ్లింగ్, దేర్ ఇస్ నో మోర్ ఫియర్, దేర్ ఇస్ నో మోర్ రియల్ రెవరెన్స్ ఫర్ అవర్ హోలీ గాడ్. ఇక్కడ మన పరిశుద్ధ దేవుని ఎడల ఏ విధమైనటువంటి భయము భక్తి ఏ విధమైనటువంటి ఆ యొక్క భక్తి లేనటువంటి ఆ యొక్క జీవిత వారిని చూడటం అనేది ఎంతో దుఃఖకరము. యోచేతి ఎక్దమై దుఃఖలాగ్ద కురాచ ఆజ హామ్రో పవిత్ర పరమేశ్వరుకు డర్ ఆజ హామ్రో జీవన్మా చైన. టుడే ఆన్ కాంపిటీషన్ బేసిస్ పీపుల్ జస్ట్ డివైడ్ ద చర్చ్ అండ్ ది గో అవే. ఇక ఈ రోజున ఎంతో పోటీ తత్వంతో యొక్క సంఘానికి వచ్చి వాళ్ళు వెళ్తుంటున్నారు. ఆజకు దినరుమా యసరి ప్రతిస్పర్ధాత్మక ఆధారమా ఆజ పరమేశ్వరుకు గాడ్లై ఆజ దూషిత బనేరేకు సం. బికాజ్ యు కరెక్ట్ ఎ పర్సన్ యు ఆర్ టెల్ హిమ్ యు ఆర్ ట్రైయింగ్ టు బ్రింగ్ సమ్ కరెక్షన్ దే ఇమిడియట్లీ ఫార్మ్ ఎ గ్రూప్ అండ్ దే మూవ్ అవే. ఒకవేళ ఒక వ్యక్తి నేను ఒకవేళ సరి చేస్తే ఆ యొక్క సరి చేయబోతే ఆ యొక్క వ్యక్తి ఆయన నొచ్చుకొని ఒక గుంపును చేసుకుని ఇంకొక ఆయన వేరేగా సపరేట్గా పెట్టుకుంటున్నాడు. అని సరి మంచిలా చేసరి పరమేశ్వరుకు వచనకు ద్వారా ఠిక్ ఠాక్ బనవును పర్యో భని మంచిలా సుధార్ గర్ను పర్యో భని ఉస్లే చే అరు ఆఫ్నో ఆఫ్నో పక్షమా కే మంచిహరు లేర బయర జాన్చ. ఇస్ దట్ ఎ మార్క్ ఆఫ్ ద ఫియర్ ఆఫ్ గాడ్? ఇది దేవుని యెడల భయం కలిగినటువంటి గుర్తా? కే యో పరమేశ్వరుకు వచనకు డర్కు ఏటా నక్షా హో. This man, moment he saw the Lord Jesus Christ, he began to tremble before God. That trembling never stopped in his life till his last breath. ఈ యొక్క వ్యక్తి దేవుని చూచిన తోడనే అతని యొక్క జీవితంలో వణుకు పుట్టింది. ఈ యొక్క వణుకు తన యొక్క జీవిత అంతము వరకు ఎప్పుడు కూడా ఆ యొక్క వణుకును ఆయన కోల్పోలేదు. ఈ వ్యక్తి జస్ట్ స్వర్గీయ దర్శనం దేఖ్యో అని పరమేశ్వర సంగ ఎక్దమై డరాయర ఉస్లే ఆఫ్నో సారా జీవన భరి పరమేశ్వరకు డర్ ఆఫ్నో జీవన మా రాఖి రాఖ్యో. హూ ఆర్ దౌ లార్డ్ హి ఆస్క్డ్. ప్రభువా నీవెవడవు? అని ఉస్లే సోదియో తపై కో ఉన్నుంచా ప్రభు? అండ్ వెరీ హంబ్లీ ది లార్డ్ జీసస్ క్రైస్ట్ రిప్లైడ్, ఐ యామ్ జీసస్ whom thou persecutest. అప్పుడు ఎంతో దీనత్వంతో యేసు ప్రభువారు అన్నారు, నేను నీవు హింసించున్న యేసునని ప్రభు చెప్పారు. అని ప్రభు యేసు మసీహులే బడో నమ్రతాకు సాత్మా దీనతాకు సాత్మా జవాబ్ దిన్నుభయో మ యేసు జస్కు తిమిలే చే ఖేదో గర్చౌ. But he did not reply and say, Jesus, what will thou have me to do? He said, Lord, what will thou have me to do? అప్పుడు ఆయన అనలేదు, యేసు నీవు నన్ను ఏమి చేయగూర్చుతున్నావు అని ఆయన అనలేదు. కానీ అప్పుడు ఆయన ఏమన్నాడంటే, ప్రభువా నీవు నన్ను ఏమి చేయగోరుచుట్నావు అని ఆయన అడుగుతున్నాడు. అని ఉస్లే ఏసరి వనియో ప్రభు మైలే కే గర్నుపర్చ మళ్ళా బతావును హోస్. దో ద లార్డ్ హంబ్లీ ఇంట్రడ్యూస్ హిమ్సెల్ఫ్ ఇన్ ద నేమ్ ఆఫ్ జీసస్, హీ నెవర్ ఈవెన్ అటర్డ్ దట్ వర్డ్. హీ ట్రెంబుల్డ్, హీ ఫియర్డ్ టు యూస్ దట్ వర్డ్, టు యూస్ దట్ నేమ్ సింప్లీ జీసస్. హీ సెడ్, లార్డ్ వాట్ విల్ థౌ హ్యావ్ మీ టు డూ? అయితే ఎంతో దీనత్వంతో ఎంతో తగ్గించుకొని దేవుడు ఆయన తను తాను యేసుగా పరిచయం చేసుకుంటే ఆ యొక్క యేసు అని ఆయన యొక్క నామాన్ని ఉచ్చరించేదానికి ఈయన ఇష్టపడలేదు. భయపడిపోయి ఎంతో వణుకుతో ప్రభువా అని సంబోధిస్తూ, ప్రభువా నీవు నన్ను ఏం చేయగోర్చుట్నావు అని చెప్పి ఆయన అడుగుతుంటున్నాడు. ప్రభులే నమ్రతకు సాత్మ ఆఫ్ను పరిచయ దీన్ని భయ వాళ్ళై అని ఉసలే ఏసరి పరిచయ సునేర ఉసలే ఫర్కేన తర ఉసలి భనే ప్రభు మళ్ళీ కే కను పర్దస. ఇన్ ద బుక్ ఆఫ్ రెవల్యూషన్ చాప్టర్ 1 అండ్ వర్స్ 17 వి సీ జాన్ ది అపోస్టల్ ఇన్ ద ఐల్ ఆఫ్ పాట్మోస్ హావింగ్
the vision of the Lord Jesus Christ. ప్రకటన గ్రంథము 1వ అధ్యాయం 17వ వచనములో ఈ యొక్క అపొస్తలుడైన యోహాను యేసు ప్రభు వారి యొక్క పరలోక పట్టణం యొక్క ఆ యొక్క దర్శనాన్ని ఆయన కలిగి ఉంటున్నాడు. అని ప్రకాశకు కితాబిక దైక సత్ర పద్మ పరమేశ్వరుకు ప్రేరిత యోహానాలి స్వర్గకు దర్శన పద్మస్టాపుమా దిక్కును వైకు స. He trembled and fell as one dead upon the feet of the Lord Jesus Christ. ఆయన భయముతో వణికిపోయి యేసు క్రీస్తు ప్రభు వారి యొక్క పాదముల మీద చచ్చిన వాణి వడే పడిపోయినాడు. అని వచ్చి ఈ ప్రకారలే పరమేశ్వరుకు గాడితో దర్శనం దేఖిపసి డరాయో అని ఎకదమే కామ్దే డరాయో. When the Lord Jesus Christ walked as a man on this earth, ఎప్పుడైతే యేసుక్రీస్తు ప్రభువారు ఈ యొక్క లోకములో శరీరధారిగా ఆయన నడిచినప్పుడు, జబ ప్రభు యేసు మసీహ సంసారమై ఒక మానవ రూపమా ఆయన హిండుల్ గర్నుంటియో. John the apostle used to lean upon the breast of the Lord Jesus Christ. ఈ యొక్క అపొస్తలుడైన యోహాను యేసుక్రీస్తు ప్రభువారి యొక్క రొమ్మున ఆనుకొని ఉండేటువంటి వాడు. ప్రేరితి ఉన్న ప్రభు యేసు మసీహ ఛాతీమా ఆడేసి ఎరబస్తియో. But now he has had the vision of the glorified Lord. అయితే ఇప్పుడు ఆయనకు మహిమపరచబడినటువంటి ఆ యొక్క ప్రభు యొక్క దర్శనం ఆయన కలిగి ఉంటున్నాడు. తర ఐలే చెయ్యి ఉస్లే మహిమిత్ పరమేశ్వరుకు దర్శనం దేహకు చ. He falls as one dead upon the feet at the feet of the Lord Jesus Christ. ఇప్పుడు ఆయన యేసుక్రీస్తు ప్రభు వారి యొక్క పాదముల మీద చచ్చిన వాణి వలే పడిపోయి ఉంటున్నాడు. ఐలే త ఉస్లే చెయ్యి ఎకదమై మరేక మంచి జసరి ప్రభు యేసు మసీకు చరణమా గిరేకు చ. The fear of the reverence for the Lord definitely comes into our heart if we have an heavenly vision. ఒకవేళ మనకు ఈ యొక్క పరలోక దర్శనము కలిగిందంటే మనలో ఈ యొక్క దేవుని యెడల భయభక్తులు ఆ యొక్క భక్తి మనకు కలుగుతుంది. Every time we see God being dishonored, God being irrevered or he is disrespected, our hearts begin to burn, our hearts begin to fume in anger. ఎప్పుడైతే యొక్క ప్రతిసారి ఎప్పుడైతే దేవుని యొక్క నామము దూషించబడుతుందో, ఎప్పుడైతే దేవుని యొక్క నామము అగౌరవపరచబడుతుందో, అప్పుడు మన యొక్క హృదయాలు మండి మనలో యొక్క దైవికమైనటువంటి కోపం అనేది పుడుతూ ఉంటుంది. హర్షమే ఆజ హాము హృదయమా పరమేశ్వరులా దినుపర్ని జున ఆదర్ ఆజ హాము హృదయమా ఉందైన తర ఆజ హాము హృదయమా డో ఎకదమై రీసరు క్రోధరు భరియక ఉంచ. 63 we see that this man had a right discernment of what is heavenly and what is earthly. Yoka aravadiga ee vyakti ki sariyainatuvanti yoka sariyainatuvanti vidhanamu edi paraloka sambandhamainadi edi yoka bhuloka sambandhamainadi vivechana gnanam ina kaligi unnadu. Ali chaitu kura chai tyo manchi sanga tyo gyan tyo ke chai swarga batako ke chai prithvi batako tyo khutyaune. He did not say simply I was not disobedient to a vision. He said to a heavenly vision, I was not disobedient to the heavenly vision. ఇక్కడ ఏదో సామాన్యంగా నేను ఆ యొక్క దర్శనానికి అవిధేయుడను కాలేదు అని అనలేదు, కానీ ఆయన ఏమంటున్నాడంటే నేను ఆ యొక్క పరలోక దర్శనానికి అవిధేయుడలు కాలేదు అని ఆయన చెప్తున్నాడు. ఉసిలే సామాన్య రూపమా సరి త్యో దర్శన లై మైలి ఇన్కార్ గరిన భనేన తర ఉసిలే భనేయో మైలి చే స్వర్గీయ దర్శన ప్రతి మా అనజ్ఞాకారి భైన భనేర. ఆఫ్టర్ దట్ విజన్ హి హాడ్ వెరీ క్లియర్ డిసర్న్మెంట్ యాస్ టు వాట్ ఇస్ హెవెన్లీ వాట్ ఇస్ ఎర్త్లీ. ఆ యొక్క దర్శనము తర్వాత ఆయనకు ఏది పరలోక సంబంధమైనది ఏది ఇహలోక సంబంధమైనటువంటి వివేచన ఆయన కలిగింది. అని త్యో దర్శన పాయపచ్చి ఉస్లే చే ఎకదమై ఆఫ్నో హృదయమా యో తాగర్న సక్యో కుట్యవ్న సక్యో కి కే చే స్వర్గబాటకో కే చే పృథివీకో. వాట్ ఇస్ వరల్డ్లీ అండ్ వాట్ ఇస్ హెవెన్లీ. ఈ యొక్క లోక సంబంధమైనది ఏది పరలోక సంబంధమైనది ఏది కే చే స్వర్గీయో అని కే చే పృథివీకో. What is carnal and what is spiritual? ఏది శరీర సంబంధమైంది ఏది ఆత్మ సంబంధమైంది? అలి కే కురా చే శారీరిక కే కురా చే ఆత్మిక. What is of the law and what is of grace? ఏది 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 ధర్మశాస్త్రానికి సంబంధించింది ఏది కృపకు సంబంధించింది? అలి కే చే వ్యవస్థ బాటకో కే చే అనుగ్రహ బాటకో. The trouble today is that we are trying to mingle all these together. ఈ రోజున ఉన్నటువంటి మనకున్నటువంటి సమస్య ఏంటంటే వీటిని అన్నిటిని మనం కలుపుతుంటున్నాం. ఆజకు దీనిరుమా సమస్య హామీలు దెక్కిరేకు సౌ యో చే ఆజ దుయిటై కురాలై మీసాయకు కారణలే గర్దా హో. లుక్ ఎట్ అవర్ మ్యారేజెస్ టుడే. ఈ రోజున మన యొక్క వివాహాలను చూడండి. ఆజకు దీనిరుమా ఆజ మండలి మౌని వివాహాలై నోస్. వి ట్రై టు డు ఎవ్రీథింగ్ స్క్రిప్చరల్ బట్ వి బ్రింగ్ ఇన్ ఆల్ ది వరల్డ్లీనెస్ ఆల్సో ఇన్సైడ్. ఈ యొక్క ఈరోజు మనం అన్ని యొక్క లేఖనానుసారంగా చేయాలని చూస్తాము. దానితో పాటు ఈ యొక్క లోక సంబంధమైనవి కూడా మనం దాంట్లోకి వివాహంలోకి తీసుకున్నాం. ఆజకు దీనిరు మా ఆజ హామీలు సబ్బై కూడా పరమేశ్వరుకు వచనకు ఆధారమా గర్న ఖోజ్చుం, తర పని సంసార్కు కూడా సంసార్కు రీతి రివాజ్ భిత్రేక ఉంచుం. గో అండ్ సీ అవర్ మ్యారేజెస్. ఈ రోజున మన వివాహాలను వెళ్ళి చూడండి. హామ్రు వివాహాల గురే ఎన్నోస్. ఆల్ దట్ హెవెన్లీ ఆర్ స్క్రిప్చరల్ మ్యారేజ్ ఇస్ ఓన్లీ ఎ స్టోరీ నౌ. వన్స్ అపాన్ ఎ టైమ్ ఇట్ హ్యాపెండ్.
ఈ యొక్క పరలోక సంబంధమైనటువంటి లేఖనానుసారమైనటువంటి ఆ యొక్క వివాహాలన్నీ ఒక కథలుగా ఎప్పుడో ఒకప్పుడు ఈ విధంగా జరిగేవి అని చెప్పుకోవాల్సిన పరిస్థితి ఏర్పడింది. అని ఏకదమ ఈశ్వరీయ పరమేశ్వరుకు యోజన అనుసారకు వివాహాలు చేయి కొన్ని సమయమా ఉంటాయో. వాట్ ఇస్ డన్ ఇన్ ద వరల్డ్ వి వాంట్ ఇట్ టు బి డన్ ఇన్ అవర్ మ్యారేజెస్ టుడే. ఈ యొక్క లోకములో ఏదైతే వివాహములు వాళ్ళు చేస్తుంటున్నారో ఈ రోజున మన వివాహాల్లో కూడా అదే విధంగా చేయాలని కోరుతున్నారు. ఆజ సంసారమా కే గరించ ఆజ ప్రభుకు గర్మా పని ఆజ మిలి తే గర్చం. అండ్ వి సీ లా అండ్ గ్రేస్ being mixed today. ఈ రోజున ధర్మశాస్త్రము కృప రెండు కూడా కలపటం మనం చూస్తున్నాం. ఇస్ కారణం లేక ఆజకు దీనిరుమే వ్యవస్థ అని పరమేశ్వరుకు అనుగ్రహ చేయి మిసియేకు చ. Lord be gracious that I may win the court case. ప్రభువా నేను ఈ యొక్క కోర్టు కేసును గెలిచినట్లుగా నీ యొక్క కృపను నాకు చూపించు అని మనం ప్రార్థిస్తుంటాం. అని మేము మంచము ప్రభు మా ప్రతి అనుగ్రహం ఉన్నోస్ మా ప్రతి అనుగ్రహం ఉన్నోస్ తర పని మా చే అదాలత్మా ఎసరి ముద్దా గర్చు. పీపుల్ ప్రే లైక్ దట్. ప్రజలు ఈ విధంగా ప్రార్థిస్తుంటున్నారు. మనిషి అది ఎసరి ప్రార్థన గర్చు. మింగ్లింగ్ లా అండ్ గ్రేస్ టుగెదర్. ఈ యొక్క కృపను ధర్మశాస్త్రాన్ని కలుపుతుంటున్నారు. వ్యవస్థ లై అని ఎసరి అనుగ్రహ లై ఎసరి మిస్ అయ్యకు. ద లా ఇస్ లా ద గ్రేస్ ఇస్ గ్రేస్ దట్స్ ఆల్. అండ్ వి ఆర్ అండర్ గ్రేస్ టుడే. ధర్మశాస్త్రము కృప ఈ రోజున మనము కృపలో ఉంటున్నాం. వ్యవస్థ ఓ అని అనుగ్రహ చే అనుగ్రహ అని ఆజకు దినరు మా మిచే అనుగ్రహకు దినమా సో. అండ్ ఫర్ రైచియస్ కాసెస్ టు బి ఎస్టాబ్లిష్ దే ఇన్వాల్వ్ ఇన్ అన్‌రైచియస్నెస్ అన్‌రైచియస్ యాక్ట్స్ టుడే. ఈ యొక్క నీతి కలిగినటువంటి ఆ యొక్క క్రియలను వాళ్ళు చేసేదాని కొరకు అనీతి మంతుల దగ్గరికి వెళ్ళవలసిన పరిస్థితి ఏర్పడింది. అని ధార్మికతకు కామలా స్థాపిత కొరకు నిమిత్తి అధార్మికతకు కామర్లై పని అమిలే సా సాత్మ లేక ఉంచు. లయింగ్ బ్రైబింగ్ ఎవ్రీథింగ్ ఇస్ డన్ సో దట్ సమ్ రైచియస్ థింగ్ కెన్ బి ఎస్టాబ్లిష్డ్. ఈ యొక్క అబద్ధాలు చెప్పడము లంచాలు ఇవ్వడము ఈ యొక్క తద్వారా ఈ యొక్క నీతి కలిగినటువంటి విషయాలు స్థాపించబడటం కోసము ఏదైనా కానీ చేయటానికి వాళ్ళు వెనకాడటం లేదు. అని జూట్ బోల్ ని కామరు అని గుసిలిని కామరు సబ్బయ్య ఆజ అమిలే ధార్మికత స్థాపిత కొరకు లాగి బందసు. How can you mix darkness and light? ఏ విధంగా నీవు ఒక చీకటిని వెలుగును కలపగలవు? అంధకార జ్యోతి కొసరి మిషన్ సక్స. How can you bring Belial and Christ together? ఈ యొక్క దయ్యం బెలియాలను యొక్క క్రీస్తును ఏ విధంగా నీవు జత చేయగలవు? అని బాల్ జీబు సైతాన్ ర పరమేశ్వర్ లా కసరి అమిలే ఠోమ రాక్ హౌ కెన్ యు యోక్ అన్ రైచియస్నెస్ విత్ రైచియస్నెస్. ఏ విధంగా నీవు ఈ యొక్క అనీతిని నీతితో యొక్క కాడి కట్టగలవు? అని ధార్మికత ర అధార్మికతలకు కసరి అమిలే ఏవటై జువామని రాక్న సక్సం. హౌ కెన్ దట్ విచ్ ఇస్ ఆఫ్ మ్యాన్ బి యునైటెడ్ విచ్ ఇస్ ఆఫ్ గాడ్ విత్ విచ్ దట్ విచ్ ఇస్ ఆఫ్ గాడ్. ఈ యొక్క ఏ విధంగా యొక్క మానవం వలనైంది యొక్క దేవునికి సంబంధమైన దానితో నీవు కలపగలవు? అని పరమేశ్వరుకు జన్ర ఆజ పరమేశ్వర సంగ నడవని మంచి లక్కసరి అమిలే ఒకటి జీవామని రాక్న సక్సం. దట్ విచ్ హస్ ఆరిజినేటెడ్ ఫ్రమ్ మ్యాన్ విల్ బి ఆఫ్ మ్యాన్ ఇట్ విల్ బి ఆఫ్ ద నేచురల్. ఈ యొక్క మనుష్యుని నుంచి వచ్చినది అది ఈ యొక్క మనుష్యుని వల్లనే ఉంటుంది అది. అండ్ దట్ విచ్ ఇస్ ఆఫ్ గాడ్ విల్ బి ఆఫ్ గాడ్. ఏదైతే దేవుని నుంచి కలిగిందో అది దేవుని సంబంధమైనది. అని చూసి పరమేశ్వర్ బాటకు చూసి పరమేశ్వర్ కు. వన్స్ ద ఫారిసీస్ అండ్ ద స్క్రైబ్స్ కేమ్ టు ద లార్డ్ జీసస్ క్రైస్ట్. ఒకసారి ఒక పరిసయ్యులు సద్దూకాయలు యేసు ప్రభు వారి దగ్గరికి వచ్చారు. అనేక సమయ ఫారిసీ అని సద్దూకీయులు ప్రభు యేసు మసీహ సంగ వివాద్ గర్తే. టెల్ మీ బై వాట్ అథారిటీ యు డు ఆల్ దీస్ థింగ్స్. యొక ఏ అధికారం చేత నువ్వు వీటిని అన్నిటిని చేస్తున్నావు అని వారు అడిగారు. అని ఉన్నట్లు వన్నే గర్తే కున్న అధికారులు తిమ్మిలు తమైలు వేస్తూ వన్ను ఉంచా వన్ను. అండ్ దెన్ ద లార్డ్ జీసస్ క్రైస్ట్ సెడ్ ఐ విల్ ఆస్క్ యు ఎ క్వశ్చన్. అప్పుడు యేసు ప్రభు వారు అన్నారు నేను కూడా మిమ్మల్ని ఒక ప్రశ్న ఇస్తాను అని. అని ప్రభులు వన్ను భయం మొబైల్ తిమ్మిలు ఆవిడ సవాల్ గర్చు. యు ఆన్సర్ ఇట్ దెన్ ఐ విల్ గివ్ ది ఆన్సర్. నీవు మీరు దానికి జవాబు ఇవ్వండి తర్వాత నేను మీకు మీరు అడిగిన ప్రశ్నకు జవాబు ఇస్తాను. తిమిలి మీరు మళ్ళీ ఈ సవాల్కు జవాబు ఇవ్వని మబంది మిమ్మల్ని దించు. వాస్ ద బాప్టిజం ఆఫ్ జాన్ ద బాప్టిస్ట్ వాస్ ఇట్ ఫ్రమ్ గాడ్ ఆర్ వాస్ ఇట్ ఫ్రమ్ మెన్? ఈ యొక్క బాప్తిజం ఇచ్చి యోహాను ఇచ్చినటువంటి బాప్తిజం అది దేవుని నుంచి కలిగినదా లేకుంటే మానవుని నుంచి కలిగినదా అని యేసు ప్రభువారు అడిగారు. బాప్తిజం అది నేను నాకు బాప్తిజం చే స్వర్గబాట వైకు తోకి మనిషరు బాట. They did not give an answer. వారు జవాబు ఇవ్వలేదు. ఉనియట్లే జవాబు దిన సకినా. Because they knew they were very clever people. If they say it's of man, they will be beaten. Because everyone considered John the Baptist as a prophet. ఎందుకంటే వాళ్ళు తెలివి కలిగినటువంటి వ్యక్తులు. ఒకవేళ వాళ్ళు ఈ యొక్క బాప్తిజం ఇచ్చి యోహాను ఇచ్చినటువంటి బాప్తిజం అది మనుషుని వలన కలిగింది అని చెప్తే అక్కడ ఉన్నటువంటి ప్రజలు వాళ్ళని కొడతారు. అని కిరమని ఉని ఎర్జ ఎక్దమే చాలా మంచి రుతియో అని సబ్బై సరి మానిసర్లు సోసిని కొడుతూ కి యోన్నా చే అగంభక్త అని ఉస్కు అగంభక్తకు బాప్తిజమా చే మానిసబడ ఉన్న సక్దైనా. ఒకవేళ వాళ్ళు దేవుని నుంచి కలిగినదని చెప్పినారంటే దేవుని యొక్క ఆలోచనను వాళ్ళు తీసుకొని లేదు. ఇది పరమేశ్వర్ బాటకు బనుమని అజవుని ఎడి పరమేశ్వరుకు ఆజ్ఞలు మానేకసైనా. వి మస్ట్ నో ద డిఫరెన్స్ బిట్వీన్ విచ్ ఇస్ ఆఫ్ మ్యాన్ అండ్ విచ్ ఇస్ ఆఫ్ గాడ్.
మనము ఏది దేవుని నుంచి కలిగిందో ఏది మానవుని నుంచి కలిగిందో అనే దాని గురించిన వ్యత్యాసం మనము తెలుసుకుని ఉండాలి. యోచి భిన్నతల చుట్టూ ప్రసాద్ హామీలే కుంచి పరమేశ్వర్ బాటకు కుంచి మనిషి బాటకు. అండ్ ద పర్సన్ హూ హ్యాస్ ద హెవెన్లీ విజన్ విల్ నెవర్ ట్రై టు మింగిల్ దీస్ టు because it can never be accepted by God. అయితే ఒక వ్యక్తి ఏ వ్యక్తికి అయితే ఈ యొక్క పరలోక దర్శనం కలిగిందో ఆ వ్యక్తి ఈ యొక్క రెండింటిని ఆయన కలపడు, ఎందుకంటే ఈ రెండు ఎప్పటికి కూడా అవి కలవవు కాబట్టి. అది వ్యక్తి జస్లే స్వర్గీయ దర్శనం దేఖేకొచ్చు ఉస్లే యో సంసారకు కూడా సంగత స్వర్గీయ దర్శనంలో కొయలే పని మిలావున సక్దైన కినమనే ఆజ పరమేశ్వర్ చేయి త్యో త్యో మిసాయకు కూడా సంగ ప్రసన్న ఉన్నున్న. Seventhly, we see about Saul, after he had this heavenly vision, he was ready to renounce anything that was important in his life for the sake of Christ. యొక్క ఏడవదిగా మనం సౌలు యొక్క జీవితంలో చూస్తాం, ఈ యొక్క పరలోక దర్శనం కలిగిన తర్వాత తన జీవితంలో ఎంత ప్రశస్తమైనదైనా కూడా ఈ యొక్క దాన్ని విడిచిపెట్టేదానికి ఆయన సిద్ధపడ్డాడు. అని జబ స్వర్గీయ దర్శనం పాయపచి సౌలు చేసుకు జీవన్మా పరి అవునే సబై ప్రకారకు కురారు క్రీస్కు ఖాతిర్ అజ గర్న తయార్ థియో. థింగ్స్ దట్ వర్ గెయిన్ టు హిమ్ హి వాస్ రెడీ టు లూజ్ ఇట్, కన్సిడర్ ఇట్ యాస్ డస్ట్ అండ్ డంగ్ in order to win Christ, in order to gain Christ. ఆయన ఎంతో తన యొక్క జీవితంలో లాభకరమైన వాటిని కూడా యొక్క పెంటగా క్రీస్తును క్రీస్తు కొరకు వాటిని ఆయన పెంటగా ఎంచుకున్నాడు. అని క్రీస్తుల ప్రాప్త గొన్నకు నిమిత్తి ఉస్కో నిమిత్తి జో జోన్ కురా ఉస్కో నిమిత్తి ఫైదా కొతియో ఉస్లేసే తేత్యో కురాలాచే ఉస్లే హానికు సమజో. He wouldn't fight for it. వాటి కొరకు ఆయన వాటి కొరకు ఆయన పోట్ల కొట్లాడలేదు. అని ఎక్కురకు నిమిత్తి ఉల్లి సంఘర్ష గారికి. He wouldn't go to the law for it. ఆయన దాని కొరకు ఆయన కోర్టుకు వెళ్ళలేదు. ఈ కుర అర్పణకు నిమిత్తి ఉస్లే కానూన్కు మద్దతు లే కానూన్కు ద్వారా గోయకు థియో. We see that he was ready to give up, he was ready to lose, he was ready to renounce all that was gained to him because he wanted to have a greater knowledge of the excellency of the knowledge of the Lord Jesus Christ. Endukante tanaka ayaka labhakaramaina vaatini annitini vadili petti yoka vaatini annitini pentaga enchukoni vadili petti kristunu gurinchinaatunte mahajnanaanni ayana kaligundagalatani kosamu vaatini anni vidichipettadanikana vadulu ishtapaddadu. Kristko sarvottam gyanko nimti usle sabbai kurarla usle tuchchataniyo sabailai usle chodidiyo. He was like Abraham of old. ఆయన అబ్రహాము ఆ యొక్క ప్రాచీన కాలంలో ఉన్నటువంటి అబ్రహాం వలె ఉన్నాడు. ఉస్కో జీవన్ చేసరి పురాణ సమయకు అబ్రహాంకు చూస్తూ జీవన్ దీక్షం. ది హర్డ్స్మెన్ ఆఫ్ లాట్ వెరీ సట్లీ వేర్ ట్రైయింగ్ టు టేక్ ఓవర్ ద ల్యాండ్ దట్ బిలాంగ్ టు అబ్రహాం. యొక్క లోతు యొక్క గొర్రెల కాపరులు ఎంతో కుయుక్తిగా అబ్రహాముకు సంబంధించినటువంటి ఆ యొక్క స్థలాన్ని వారు తీసుకోవాలని చూశారు. అని అబ్రహాంకు భతిజో లోత్లే చేయి ఉస్లే దేఖావును బిత్తికే జున్ జగ్గా లీన చాయి హాలియో. దే ఫాట్ విత్ ద హెర్డ్స్మెన్ ఆఫ్ అబ్రహాం. వారు అబ్రహాము యొక్క గొర్రెల కాపరులతో వారు పోట్లాడారు. అని హామీలు దీక్షం అబ్రహాం అని లూత్కు గొఠాలారుకు బీచమై యుద్ధ జగడా. అబ్రహాం కేమ్ టు నో అబౌట్ దిస్. ఎప్పుడైతే అబ్రహాముకు దీని గురించి తెలిసిందో అని యోకు రాసి అబ్రహాంలా తాబోయో. హీ కాల్డ్ దెమ్ వాళ్ళని పిలిచాడు. అని తిని అబ్రహాంని బులాయు. జెనసిస్ చాప్టర్ 13 వి సి అయ్యో ఆది కాండం 13వ అధ్యాయంలో మనం చూస్తాం. ఉత్పత్తి కితాబ్ 13వ అధ్యాయం మామిలి కురా దక్షం. జెనసిస్ చాప్టర్ 13 ఆది కాండం 13 ఉత్పత్తి కితాబ్ 13వ. అండ్ హి టోల్డ్ లాట్ ఆయన లోతుకి విధంగా చెప్తుంటాడు. అలిస్లై లూత్లై వన్ను భయో. వర్స్ 8 8వ వచనము. So Abraham said to Lord, please let there not be strife between you and me, between my herdsmen and your herdsmen, for we are brethren. కాబట్టి అబ్రాము మనము బంధువులము గనుక నాకును నీకును నా పశువుల కాపరులకును నీ పశువుల కాపరులకును కలహం ఉండకూడదు. ఉత్పత్తి కితాబ్ 13:8 అని అబ్రాహాములు లూత్లై అనే మతిమిలా బింది గరచు మీరు రతిమ్రు అని మీరు గొఠాలారు రతిమ్రు గొఠాలారుకు విషయమా కునే జగడా నవస్ కినకి అమీ భాయి బంధు హౌ. హి ఇస్ నాట్ ద హోల్ ల్యాండ్ బిఫోర్ యు, యు సెపరేట్ ఫ్రమ్ మీ, యు వాంట్ వాట్ ఎవర్ యు వాంట్ టేక్ ఫస్ట్, యు టేక్ ఇట్ అండ్ గో. ఈ దేశమంతా నీ ఎదుటనున్నది, నీకేది కావాలన్నా అది ముందు నువ్వు తీసుకొని నువ్వు వెళ్ళిపోవాలి. అని తిమ్రో గాడి ఎక్కడ అయ్యో పూర భూమి దేఖిఎకు తిమ్మీ జున్ చాహన్సౌ లగ్యో అని మసంగా అలగౌ. వాట్ ఎవర్ యు లీవ్ బిహైండ్ ఐ విల్ టేక్ ఇట్. నువ్వు దేన్నైతే విడిచిపెడతావో దాన్ని నేను తీసుకుంటాను అని అంట. అని తిమ్మిలే చూడేకు వచ్చే మళ్ళాచు. అండ్ దిస్ మ్యాన్ లాట్ ఎ కార్నల్ మ్యాన్ టుక్ దిస్ అడ్వాంటేజ్ ఇమీడియట్లీ హి డ్రూ ఎ బౌండరీ లైన్ విచ్ ఈవెన్ ఎన్క్లోజ్డ్ ద టెంట్ ఆఫ్ అబ్రహాం. ఈ యొక్క కుయుక్తి కలిగినటువంటి లోతు ఆయన ఈ యొక్క మాట చెప్పుడుతోనే ఆ యొక్క తను ఈ యొక్క అబ్రహాం యొక్క గుడారం ఉన్నటువంటి ఆ యొక్క స్థలానికి కూడా ఆయన బౌండరీ యొక్క సరిహద్దును వేసి ఉంటున్నాడు. అని శారీరక మంచి లూత్లే చేయి ఉస్లే ఉస్కో అబ్రహాంలే భనిసక్ను నోపాయికనని ఉస్లే చేయి ఆఫ్నో ఠావు చుట్టి ఆయన తీసులే చేయి అలా గర్యు. సో ఇన్ వర్స్ 18 వి సీ దెన్ అబ్రహాం మూవ్డ్ హిస్ టెంట్ అండ్ వెంట్ అండ్ డ్వెల్ట్ బై ద టెర్బెన్ ట్రీస్ ఆఫ్ మామ్రే.
అప్పుడు 18వ వచనము అప్పుడు అబ్రాము తన గుడారము తీసి హెబ్రోనులో మమ్రే దగ్గరున్న సింధూర వనములో దిగి అక్కడ యెహోవాకు బలిపీఠమును కట్టెను. 18 తబ అబ్రాహాములు ఆఫ్నో పాల్ సారే ర మామ్రే को फलाट को रुख लेर आएर बसे जो हेब्रोन में छन् अनि उनले परमप्रभुको निम्ति एउटा वेदी बनाए. He lost everything on that day. आ रोज नायन तन सर्वस्वानी कोल्पोयाडु. Even the land that he had for his tent also he lost. He had to relocate himself to another place at Hebron near Mamre. తన యొక్క గుడారానికి ఉన్నటువంటి ఆ యొక్క స్థలాన్ని కూడా ఆయన కోల్పోయి ఆ హెబ్రోన్ దగ్గర ఉన్నటువంటి మమ్రే దగ్గరికి ఆయన వెళ్ళవలసి వచ్చింది. జా ఉస్కో తంబు థియో త్యో ఠౌ పని ఉస్లే గుమ్మౌను పర్యో ఆఫ్నో భతిజాలే లయేకో కారణ అని త్యో ఠౌలై చై సారేర ఉస్లే చై మమ్రేమా జాను పర్యో. వాట్ ఎవర్ గాడ్ అలౌడ్ ఇన్ హిస్ లైఫ్ అండ్ వాట్ ఎవర్ గాడ్ డిమాండెడ్ ఇన్ హిస్ లైఫ్ హి వాస్ రెడీ టు రినౌన్స్ ఇట్ ఈవెన్ హి వాస్ రెడీ టు ప్లేస్ ఐజాక్ అపాన్ ది ఆల్టర్. ఈ యొక్క దేవుడు తనకైతే తన యొక్క జీవితంలో దేనైతే అనుగ్రహించినాడో ఏదైతే దేవుడు తన నుంచి కోరినాడు తను దేనైతే ఇచ్చినాడో వాటిని అన్నిటినీ ఆయన విడిచిపెట్టేదానికి సిద్ధపడ్డాడు. మరి తన యొక్క సొంత కుమారుడైనటువంటి ఇస్సాకును కూడా బలిపీఠం మీద పెట్టేదానికి ఆయన సిద్ధపడ్డాడు. పరమేశ్వరులు అబ్రాహాముకు జీవనమా జే ఇచ్చా గర్నుహుంచ పరమేశ్వరులు జే చాహనుహుంచ ఆజ ఉస్లే త్యో గర్న ఎకదమై తయారీ థియో యతిసమ్మ కి ఆఫ్నో చోరా ఇస్సాకులాయి వేదీమాతి చడావునకు లాగి బని. పాల్ రినౌన్స్డ్ ఎవ్రీథింగ్ ఫర్ క్రైస్ట్ సేక్. ఇక పౌలు క్రీస్తు కొరకు తనకున్న సర్వస్వాన్ని విడిచిపెట్టడానికి ఇష్టపడ్డాడు. పౌల్ని పని పరమేశ్వరుకు ఖాతీర్ క్రీస్తుకు ఖాతీర్ సబ్ కురాలై ఉస్లి చోడేకు సా త్యాగి బికాజ్ ఎయిత్లీ వి సీ హి రిలిష్డ్ క్రైస్ట్ హి లవ్డ్ క్రైస్ట్ సో మచ్. ఎందుకంటే ఆయన క్రీస్తును ఎంతో ఎక్కువగా ఆయన అనుభవించాడు క్రీస్తును ఎక్కువగా ఆయన ప్రేమించాడు. కినవనే ఆజ ఉస్లి యో అనుభవ గర్న సక్యు కి క్రీస్తు లై సే ఉస్లి సబై కురాల వంద బడతా ప్రేమ గర్తియో. ఆన్ ద డే ఆన్ ద వే టు డమాస్కస్ హి హడ్ నెవర్ సీన్ సచ్ ఎ పర్సన్ హు కుడ్ షో so much of mercy, so much of love, so much of grace like the Lord Jesus Christ. ఎందుకంటే ఆ రోజున ఆయన యొక్క దమస్కు వెళ్ళే మార్గములో అటువంటి ఇటువంటి ప్రేమ ఇటువంటి కనికరము ఇటువంటి కృపను చూపించగలిగినటువంటి వ్యక్తిని మరి ఆయన ఇంకెవరిని చూడలేదు. యేసు ప్రభు వారు ఆయనకు ఇటువంటి ప్రేమను చూపించారు. దమస్కస్కు బాటోమా జున్ దిన్ ఉస్లి గోయిరేకు త్యో త్యో దిన్ సమ్మ ఉస్లి ఉస్కో జీవన్మా కొయిలే పని ఆజ తీస్తో ప్రేమి తీస్తో అనుగ్రహి వ్యక్తిలా ఉస్లి భేటేకు థియన. He had never come across such a personality. అటువంటి వ్యక్తిని తన జీవితంలో అంతకుముందు ఎప్పుడు కూడా కలుసుకోలేదు. ఉస్కో సంపూర్ణ జీవన్ మా ఇస్తు యో ప్రకారకు వ్యక్తిగా కైలే పని ఉస్లే బెట్టి. After all that he had done against the Lord Jesus Christ. యొక యేసు ప్రభు వారికి వ్యతిరేకంగా ఎంతో చేసినప్పటికీ ఉస్లే తో ఏకదమై సారా జీవన్ భరి ఉస్లే ప్రభు యేసు మసీహకు విరోధమా కామ గరేకు థియో. Blaspheming the name of the Lord Jesus Christ. యేసు క్రీస్తు ప్రభు వారి యొక్క నామాన్ని దూషించినప్పటికీ ప్రభు యేసు మసీహకు నామకు నిందా గరేకు థియో. Persecuting his people. ఆయన యొక్క ప్రజలను హింసించినప్పటికీ అని ఉస్కో ఉస్కో జనరులై చేసిలే సతాయకు ఇంజూరియస్ టు ద కాస్ ఆఫ్ గాడ్. ఈ యొక్క క్రీస్తు యొక్క సిలువకు ఆయన వ్యతిరేకంగా ఆయన హానికరంగా ఉన్నప్పటికీ అని పరమేశ్వరులై చే క్రూస్ సమయ ఉస్లే చేసరి సతాయకు తియో. ఇంజూరియస్ టు ద కాస్ టు ఇంజూరియస్ టు ద పర్పస్ ఆఫ్ క్రైస్ట్. ఈ యొక్క క్రీస్తు యొక్క ఉద్దేశాలకు ఆయన ఎంతో హానికరంగా ఉన్నప్పటికీ అని క్రీస్ట్ లై పౌలులై చే ఉస్లే ఎక్దమై ఫర్ ద పర్పస్ క్రీస్కు ఖాతీర్ ఉచి ఎక్దమై గాయల్ బన్యో. స్టిల్ ద లార్డ్ అపియర్ టు హిమ్ మర్సీఫుల్లీ ఫర్గివ్ హిమ్ ఇన్ ఎన్ ఇన్స్టెంట్. ఇక అయినప్పటికీ ప్రభు ఆయనకు ప్రత్యక్షమై ఒక క్షణములో ఆయన యొక్క పాపాలన్నింటినీ ఆయన క్షమించి ప్రభు యేసు మసీహ్ ఎక్దమై అనుగ్రహి బన్ను భయము ప్రతి. ఆన్ ద డే దట్ మ్యాన్ దిస్ మ్యాన్ సాల్ ఫెల్ ఇన్ లవ్ విత్ ద లార్డ్ జీసస్ క్రైస్ట్. ఆ రోజున ఈ యొక్క వ్యక్తి యొక్క సౌల్ అనేటువంటి వ్యక్తి యేసు ప్రభు వారితో ఆయన ప్రేమలో పడ్డాడు. తో దిన్ ప్రభు యేసు మసీహ్ కో ప్రేమ సౌల్ చే ఆజ ద పర్సన్ హూ హస్ ఎన్ హెవెన్లీ విజన్ విల్ బి ఎ పర్సన్ హూ హస్ ఫాలన్ ఇన్ లవ్ విత్ ద లార్డ్ జీసస్ క్రైస్ట్. ఏ వ్యక్తికైతే ఈ యొక్క పరలోక యొక్క దర్శనం కలిగి ఉంటున్నాడో ఆ యొక్క వ్యక్తి యేసు క్రీస్తు ప్రభు వారితో ప్రేమలో పడ్డటువంటి వ్యక్తి. జున్ వ్యక్తిలే ఆజ స్వర్గీయ దర్శన దీక్ష అని తో వ్యక్తి చే ప్రభు యేసు మసీహ్ కో ప్రేమ ఫస్ట్. Christ became the admiration of Saul, became the attraction of Saul, and became the affection of Saul. ఇక క్రీస్తు యొక్క సౌలు యొక్క సౌలుకు ఆయనను ఎంతో అత్యున్నతంగా ఆయనను ఆకర్షితుడైనటువంటి ఆయనకు అత్యున్నతమైనటువంటి ప్రేమ కలిగినటువంటి వ్యక్తిగా తయారైపోయాడు. అది క్రీస్తుకు ప్రేమ చేయి ఆజ పౌలుకు ప్రేమ బనేవు. అండ్ హీ సెడ్ ఐ యామ్ ప్రెస్సింగ్ ఫార్వర్డ్ టు ద ప్రైస్ ఆఫ్ దిస్ హై కాలింగ్ ఆఫ్ గాడ్ ఈవెన్ ద ప్రైస్ ద లార్డ్ జీసస్ క్రైస్ట్.
ఈ యొక్క యేసుక్రీస్తు ప్రభువారి యొక్క అత్యున్నతమైనటువంటి ఆ యొక్క పిలుపు వలన కలిగినటువంటి ఆ యొక్క బహుమానం కొరకు నేను ముందుకు పరిగెడుచుచున్నాను. క్రీస్తు అనేటువంటి బహుమానం కొరకు నేను ముందుకు పరిగెడుచుచున్నాను అని చెప్పి పౌల్ భన్న సక్యు కి ఆజ మైలే ఆఫైలే అగాడితిర దకేల్చు కి ఆజ పరమేశ్వరుకు ఉచ్చ బోలౌట్కు పురస్కారకు నిమిత్తి తో పురస్కార చే ప్రభు యేసు మసీహ స్వయం అనుంచ. As much as we are renewed in our heavenly vision of the Lord Jesus Christ, of his love, of his mercy, of his grace, of his amazing sacrifice on the cross, our hearts can be diverted, our hearts can fall into love with many other things than the Lord Jesus Christ. ఒకవేళ ఆ యొక్క యేసు ప్రభు వారి యొక్క దర్శనం నుంచి మనం వైదొలిగితే మనము ఆయన చేసినటువంటి ఆ యొక్క త్యాగము కానీ ఆయన చేసినటువంటి ఆ యొక్క ప్రేమ వాటిని అన్నిటి నుంచి మనం వైదొలిగితే మనం వేటికి మనం దాన్ని గుర్తించలేకపోతే మనం దేనికైనా దేంట్లో అయినా పడిపోవచ్చు. జతి ధేరే ఆజ ప్రభు యేసు మసీహ బలిదానలై ఆజ ఉహాంకు ప్రేమలా ఆజ హామీలు తాగర్చు తెత్తి ధేరై ఉహాసంగ హామీ ప్రేమ బాధిదచ్చు. ద లవ్ ఫర్ మనీ కెన్ కమ్ ఇన్ టు అవర్ హార్ట్స్. ఒకవేళ ద లవ్ ఫర్ పవర్ అండ్ పొజిషన్ కెన్ కమ్ ఇన్ టు అవర్ హార్ట్స్. The love for fame and popularity can come into our hearts. మన యొక్క హృదయంలోకి ఈ యొక్క డబ్బు ఎడల ప్రేమ కావచ్చు, లేకపోతే అధికారముల ఎడల ప్రేమ కావచ్చు, లేకపోతే ఇంకా దేని గురించి అయినటువంటి యొక్క వేరే యొక్క లోక సంబంధమైనటువంటి ప్రేమలు మన యొక్క హృదయంలోకి రావచ్చు. హామ్రో హృదయమా చే ఆజ పైసా ప్రతికో ప్రేమ ఆజ నామకో ఎసరి ఆఫ్నో చర్చాకో ప్రేమ ఆజ ఆయకు ఖండమా. Psalm 73 and verse 25. ఒక కీర్తనలు 73:25. భజన సంగ్రహ కితాబ్ 73:25. తిరతర దైకో 25 పద. Psalm 73 and verse 25. కీర్తన 73:25 వచనము. భజన సంగ్రహ కితాబ్ తిరతర దైకో 25 పద. How true is this word in the life of Saul? ఈ యొక్క సౌలు యొక్క జీవితములో యొక్క వాక్యము ఎంత సత్యమైనది. సౌల్ జీవన సంగ కొత్త నజిక్ మా చేయ వచన చేయి. Verse 25, let's read together please. అందరం కలిసి చదువుకుందాం. కీర్తన 73:25. Whom have I in heaven but you, and there is none upon earth that I desire besides thee. There is none upon earth that I desire besides thee. నీవు నాకు లోకములో ఏది నాకు అక్కరలేదు. తపై బాయక్ ప్రతిబింబ ఆరు కోయి పని మళ్ళీ చాదైనా. There is nothing or none on earth that I desire besides thee. ఈ యొక్క లోకములో నీవు తప్ప ఇంకా ఏది కూడా నేను కోరను. తపై బాయక్ మళ్ళీ కసైలా పని చాలా గర్దిన. Make that your prayer every day. ఇది నీ యొక్క ప్రార్థనగా ప్రతిదినము నీ యొక్క ప్రార్థనగా చేసుకో. అజ తపైకు దిన ప్రతి దినకు జీవనమ తపైకు ప్రార్థన చేయు ఉను పర్దస. These are the days when Satan is trying to allure us with so many things so that we may not put our whole heart, our whole mind, our whole strength in love for the Lord Jesus Christ. ఈ రోజుల్లో ఏక సైతాను ఏక వివిధమైనటువంటి విషయాల ద్వారా మనల్ని ఆకర్షిస్తూ తద్వారా మన యొక్క పూర్ణ ఆత్మ పూర్ణ బలము పూర్ణ శక్తిని ప్రభువుకు వినియోగించకుండా వాడు అడ్డుకుంటున్నాడు. ఆజకు దీనరు మా సైతాన్లే తమైకు సంపూర్ణ ఆజ కురారులై హృదయలై ఆజ ప్రభు దేఖి ఆజ బడకారలాన కొద్దచ. Then ninthly, on the day he met the Lord Jesus Christ, ka tomadiga tomidavadiga eppude ee rojuna aithe yesu prabhu varini ayana kalusukunnadu. Ani novu kurachi jo prabhu yesu masila usli betnu betyo. He had the vision of the heavenly man. ఇక ఆయనకు ఇక పరలోక సంబంధమైనటువంటి మనిషిని యొక్క దర్శనం ఆయన కలిగింది. అది ఉస్లేత స్వర్గీయ మనిషికు దర్శనం లాదేహేకు థియో. How a man must be according to heavenly standards. ఈ యొక్క పరలోకం యొక్క ఆ యొక్క దానికి తగినట్లు ఒక మనుషుడు ఏ విధంగా ఉండాలి అని ఆజ కొసరి మంచి ఆజ స్వర్గీయ ఇస్తోర్కు ఉదస. అండ్ ఫ్రమ్ దట్ డే ఆన్వర్డ్స్ హీ వాంటెడ్ టు బి కన్ఫర్మ్డ్ ఇన్ టు ద సేమ్ లైక్నెస్ ఆఫ్ దిస్ హెవెన్లీ మ్యాన్. ఇక ఆ రోజు నుంచి ఈ యొక్క పరలోక సంబంధమైన మనుష్యుడు ఏ విధంగా ఉండాలో ఆ విధంగా ఉండేదానికి ఆయన ప్రయత్నించాడు. అని తో దీన్ని దేఖిన ఆజ ఉస్లే చే నిర్ణయం గర్యో కి ఆజ తో స్వర్గీయ మనిషి జస్తే బనినకు నిమిత్తి. హి వాంటెడ్ టు బి రెన్యూడ్ డే ఆఫ్టర్ డే ఇన్ టు ద సేమ్ లైక్నెస్ ఆఫ్ దిస్ హెవెన్లీ మ్యాన్ దట్ హి హడ్ సీన్ ఆన్ ద వే టు డమాస్కస్. ఇప్పుడే ఈ యొక్క ఆ రోజు దమస్కు మార్గంలో చూసినటువంటి ఆ యొక్క పరలోక సంబంధమైన మనుష్యుని ఆ యొక్క పోలికలోకి వచ్చేదానికి ప్రతి దినము తనను తాను నూతనపరుచుకుంటూ వచ్చాడు. అని తో దీన్ని దేఖిన జవ స్వర్గీయ దర్శన దేఖ్యో తే దిన్ దేఖి ఉల్లే ప్రత్యేక సమయ నయా నయా నవీకరణ ఉదయ ఉదయ ఉసై జాన థాల్యో త్యో వ్యక్తి జస్తై గరేర. నాట్ ఓన్లీ దట్ ఐ మే లవ్ యు బట్ ఐ మే బి లైక్ యు. నేను నిన్ను ప్రేమించడం మాత్రమే కాదు నీ వలే నేను ఉండాలని కోరుతున్నాను. అని ఉసలే చే ఏసరి భన్యో కి ఆజ మ తపైలా ప్రేమ మాత్రమే గర్దిన మ తర తపై జస్తో ఉనుంచ మ తీస్తే ఉన్న చాల్చు. దట్స్ వై వి రీడ్ ఇన్ 2 కొరింథియన్స్ చాప్టర్ 3 అండ్ వర్స్ 18 హౌ హి డిజైర్డ్ దట్ day after day he must be transformed by from glory to glory
into the same likeness of this heavenly man that he had seen on the way to Damascus. Yoka Damascus margamlo chusinatvanti aa yokka vyaktini vyakti vale ayana ye vidhanga undalno ikka rendo korinthiyalku rasina patrika 3rd adhyayamu 18th vachanamlo manam chustamu mahima nundi adhika mahimaku ayana polikaga marchabadunatlu mahima nundi adhika mahimaku vellalani ayana kortunnatlu manam chustam. Yo Damascus ko bato ma bhetieko vyakti ko anusar aaja din pratidin ko jivan ma ek mahima dekhi arko mahima ma rupantaran hudai jane aaja usle nirnay garyo. Which reason even endured sufferings, even enjoyed sufferings, because it was renewing him day after day into the likeness of his master. Endukante danni batti ayana ee oka tana oka jeevithamulo ee oka shramalanu ayana anubhavinchadu ee oka shramallo ayana santoshinchadu endukante ee oka shramalu tana oka yajamanuni vale vaatini maru tananu marustundi kabatti vaatini aa vidhanga ayana sahinchadu usko din pratidin ko jeevan ma usle che kashta haru ko samna garnu parne thiyo tara tyo kashta harula pani usle anand ko sath ma yesari sahana sakyo kinabhane usle ta din pratidin ko jeevan ma usko malik che jasto thiyo tyo rup ma usle mahima dekhi mahima ma badli hudai gairheko thiyo. He writes that in 2 Corinthians 4:16 ikai idi ana 2 Corinthians ko rasina patrika 4th adhyayam 16th vachanamlo yo kura lai chha hamile dosro Corinthians ko kitab 4 adhyayko 16th padma dekhchau. Shall we read verse 16 together? Andaram kalis chaukundam 2 Corinthians 4:16 16th pad hami sangai padchau. Therefore we do not lose heart, even though our outward man is perishing, yet the inward man is being renewed day by day. So he went through all those intense sufferings, losing not heart, being not discouraged, because he knew this desire of his was being fulfilled, being renewed into the very likeness of his own master, the heavenly man he had seen on the way to Damascus. Ayana tanaka jeevithamulo enno shramalu erukulu ento kashtalu gunda velthunnapatiki tanaka aantarya purushudu nutana parichabaduchu damascus margamulo chusinatvanti aayaka paraloka sambandhamainatvanti aayaka vyakti vale marchabaduchunnanduku ayana ento santoshinchadu ani usle din pratidin ko jeevan ma kashta haru ko dukha haru ko samna garnu pareta pani aaja usma kahile pani hatotsah bhayeko atma hamile dekhdainau kina bhane damascus ko sadak bato ma usle dekheko त्यो उसको मालिक जस्तो उसको रूप चाहिँ दिन प्रतिदिनको जीवनमा बदलिरहेको थियो. एन्ड अ पर्सन हु ह्याज फाइनली टेन्थली हु ह्याज अ हेवनली विजन विल बी अ पर्सन हु इज रूटेड इन गॉड्स पर्पस टिल इट इज अकम्प्लिश्ड इन हिज लाइफ एन्ड थ्रू हिज लाइफ फॉर गॉड्स ग्लोरी. ఇక పదవదిగా యొక్క పరలోక యొక్క దర్శనము కలిగినటువంటి వ్యక్తి యొక్క దేవుని యొక్క ఉద్దేశము తన యొక్క జీవితములో ఆయన నాటబడి ఉండి అది సంపూర్ణము చేయబడేటంత వరకు నిలిచుండేటువంటి వాడు. అది త్యో దశ కూర చై జో ఉస్లే దేఖేకు స త్యో చై ఎక్దమై పరమేశ్వరుకు వచనమా గాడియేర జడా గాడియేకు వ్యక్తిలై దేఖ్సౌ. వి సీ ఇన్ యాక్ట్స్ చాప్టర్ 26 అండ్ వర్స్ 16 హి సేస్ ఫర్ దిస్ ది లార్డ్ సేయింగ్ టు హిమ్ ఐ హావ్ అపియర్డ్ టు యు ఫర్ దిస్ పర్పస్ Saul. ఇక 16 అపోస్తుల కార్యములు 26th అధ్యాయము 16th వచనంలో మనం చూస్తాము 16th వచనములో నేను నీకు కనబడబోతున్న సంగతి నీవు నన్ను చూచిన సంగతిని గురించి నేను నీకు కనబడబో సంగతిని గురించి నిన్ను పరిచారకునిగాను సాక్షిగాను నియమించుటకై కనబడి ఉన్నాను. 26th కర్మకు కితాబ్ 26th అధ్యాయ 16th పదకు అంతిమ భాగ తిమిలి దిక కురారుకు సేవక సాక్షి బనవనే ఉద్దేశ్యలే మతిమిక దేఖా పరికం. వాట్ వాస్ దట్ స్పెసిఫిక్ పర్పస్? దాయక ఉద్దేశం ఏంటి? అనియత పౌల్ కు జీవన్ మయో ఉద్దేశ్య తీ పరమేశ్వర్ కు. ఆల్ రిలేటెడ్ టు క్రైస్ట్. అవన్నీ కూడా క్రీస్తుకు సంబంధించినవే. అనియ సబ్బై చే ఎక్దమ క్రీస్తుంగ సంబంధిత. హి వాస్ ఫోకస్డ్ అండ్ కాన్సంట్రేటెడ్ అపాన్ ద మిస్టరీ ఆఫ్ క్రైస్ట్ టు రివీల్ ద మిస్టరీ ఆఫ్ క్రైస్ట్ మోర్ అండ్ మోర్ టు జూస్ as well as the gentiles. Yoka kristunu gurchinatvanti oka marmamu yoka yudulaku mali yoka anyulaku ayana prakatinchali aneetvanti ayaka aasha korika ani usko uddeshyata yo thiyo ki aaja krist chai usma bhaikana yahudiharu ma pahili ani anya jatiharu ma pani yesari dekhya parnu pardacha jankinu pardacha. Secondly, he was focused on magnifying Christ everywhere. క్రీస్తును యొక్క ప్రతి స్థలంలో మహిమపరిచే దాని మీద ఆయన దృష్టి ఉంచినాడు. అని అర్కో కురా చే ఆజ క్రీస్తు జహా భయ పని ఆజ క్రీస్తు ఎక్దమే బడై క్రీస్తుకు బడై చే ఉనుపర్చ భన్నే కురా ఉల్లే చాహనా గరేకు థియో. అండ్ ద థర్డ్ ఆస్పెక్ట్ ఆఫ్ దట్ పర్పస్ వాస్
he was focused upon the mission of Christ to the Gentiles, to bring the gospel to the Gentiles. Yoka mudavadiga yoka Christ yoka yoka anyulaku Christ yoka swarthanu prakatinchabadalanetuvanti aayaka uddeshanni ayana kaligi unnadu ani tesro usko uddeshya chai yo thiyo ki aja anya jatiharu ka Christ ko susamachar lagera pugne. He faced many battles, many oppositions, many hurdles, many obstacles, but he wouldn't be diverted, distracted from that purpose. He was so rooted, finally could say, it is finished, I have finished my course. Yoka tanu yoka yoka devuni yoka uddeshanni nerverchatam koraku ayana enno poratalu enno addankulu aatankalanu edurukonnapatiki aayaka devuni yoka uddeshamulo ayana naatabadi undi ayana chivariga ayana yoka uddeshanni nerverchi idi samaptamaindi ani cheppetanta varaku aayaka uddeshamulo nilchi unnadu. Paul ko jeevanma dherai esai aptaro paristhiti haru aayo satavat haru sahanu paryo sangharsha haru garnu paryo tara pani paul le kahile pani aaja pachadi farkera herena tara kina bhane usko ekdamai भित्रसम्म ख्रिस्टको प्रेममा जरा गाडिएर बसेको थियो. अन्तिममा उसले भन्यो, मैले चाहिँ मेरो दौडलाई पुरा गरेको छु. द म्यान हु ह्याज एन हेभनली विजन विल कीप ऑन प्रेसिङ फॉरवर्ड इन स्पाइट अफ द हर्डल्स ही फेसेस, द ऑब्स्टेकल्स ही फेसेस, द ऑपोजिशन्स ही फेसेस, द सफरिंग्स ही गोस थ्रू. इन स्पाइट अफ ऑल दैट, नथिंग कैन हिंडर हिम, नथिंग कैन डिटर हिम टिल ही अकॉम्प्लिशेस गॉड्स मिशन, गॉड्स पर्पस फॉर हिज लाइफ एंड थ्रू हिज लाइफ. ఈ యొక్క పరలోక సంబంధమైనటువంటి దర్శనము కలిగిన పరలోక దర్శనము కలిగినటువంటి వ్యక్తి తన యొక్క జీవితంలో ఎన్ని అడ్డు ఆటంకాలు ఏ వచ్చినప్పటికీ కూడా వాటిని అతను తనకు దేవుని యొక్క ఉద్దేశాన్ని నెరవేర్చుటలో అవి ఆయనకు ఏ విధంగానూ అవి ఆటంకం కాలేవు. కానీ ఆయన ఆఖరిగా దేవుని యొక్క ఉద్దేశం నెరవేర్చేదానికి ఆయన ముందుకు వెళ్తూ ఉంటాడు. జున్ వ్యక్తిలు స్వర్గీయ దర్శనం ఇస్ ప్రకారలే దిక్కు ఉంచ ఆజ ఉస్లే చే కునే పని ప్రకారకు పరిస్థితి అరు ఆవుదా ఉది ఆజ ఉచే డరౌదైన ఉస్లే తీసుకు సామ్న గర్దే గాడి బడి రేకు ఉంచ జబసమ్మ పరమేశ్వర్ కు ఇచ్చా ఉస్కు జీవన్మా పురౌదైన అని ఉస్మా చే పరమేశ్వర్ కు. When the casket of brother Bakht Singh was carried in the streets of Hyderabad, there was this word written, I have not been disobedient to the heavenly vision. Yoka saudu baksingari yoka ayaka ayana yoka shariram shavapetika adi teeskoni ayaka Hyderabad sthalallo adi teeskoni velthu unnapudu ayaka petta meeda ee vidhanga rasindi, nenu paralokam nunchi kaliginatvandi ayaka darshanamunaku nenu avideyudanu kaanu ani ayana petta meeda rasinadu. Bhaji Bakht Singh ko mridyalai lageko coffin box ma lekheko thiyo, ma swargiya darshan prati anagyakari bhaina bhanera. How fitting it was for that man of God. అది ఆ యొక్క దైవజనునికి ఎంత సరైనది అది. అని కొద్ది ఆజ ఎక్దమై ఠులో కూడా కి ఆజ పరమేశ్వరుకు సేవకు నిమితి. ఈవెన్ గాడ్ హీ ఆల్సో గేవ్ అ సైన్ ఇన్ హెవెన్ టు సే ఎస్ ఐ డూ ఎక్సెప్ట్ దట్ హీ వాస్ ఆల్వేస్ ఒబీడియంట్ టు మై హెవెన్లీ విజన్. ఈ యొక్క దేవుడు కూడా తన యొక్క ఈ యొక్క ఆకాశంలో ఒక సూచనను చూపించి, అవును ఈ యొక్క వ్యక్తి నా యొక్క ప్రతి ఒక్క యొక్క పరలోక దర్శనానికి అవిధేయుడు కాదు అని చెప్పి దేవుడు కూడా ఆయన పట్ల చెప్పి అని పరమేశ్వరులే పని స్వర్గబాట ఎవడా చిన్న దిను భయకు థియో ఓ మీరు దాస్లే కొయిలే పని ఆజ స్వర్గీయ దర్శన ప్రతి అనగ్యాకారి భయన భనిర. దిస్ సర్వెంట్ ఆఫ్ మైన్ వాస్ నెవర్ డిసోబీడియంట్ టు మై హెవెన్లీ విజన్. ఈ యొక్క నా యొక్క సేవకుడు ఎప్పుడు కూడా యొక్క పరలోక దర్శనానికి ఆయన అవిధేయుడు కాలేదు. మీరు సేవకులే కొయిలే పని ఆజ స్వర్గీయ దర్శన ప్రతి అనగ్యాకారి భయన. సో దేర్ వాస్ ఎ హ్యూజ్ హాలో ఇన్ ద స్కైస్. అందుకనే అక్కడ ఒక ఆకాశంలో ఒక పెద్ద వలయం ఏర్పడింది. అలితి ఆకాశమా చెవట విశాల్ ఎసరి ఘేరా లాగేకు థియో. దట్ ఇస్ వాట్ ఐ ఫీల్ దట్ ఇస్ ద మీనింగ్. దిస్ మ్యాన్ has not been disobedient to my heavenly vision. Ade naaku ee oka naaku arthamainde endante ee oka vyakti ee oka devudu ichinatvani aa paraloka darshananiki eppudu kuda avideyudu kaledu ani ani maile pani tyo gadi esari mahasus garna sake uha le chai kahile pani swargi darshan prati anagyakari hunu na bhayeko. And we who are following that same pattern that was given to him, మనము ఆయన ఇచ్చే ఆయనకు ఇవ్వబడినటువంటి ఆ యొక్క ప్రణాళిక ఆ యొక్క మచ్చును పాటిస్తున్నటువంటి మనము అని హామీ తి మానిసరు జస్ట్లీ చేయి తో స్వర్గీయ నమూనా హామీలా దీనివయో వా సర్వింగ్ ద సేమ్ ప్యాటర్న్ యొక్క అదే విధానములో మనం సేవిస్తున్న మనము దే నమూనామా భయర ఆజ్ హామీలు పరమేశ్వరుకు సేవ గరిరేగా చౌ. కెన్ వి కీప్ అవర్ హ్యాండ్స్ అపాన్ అవర్ కాన్షియన్స్ అండ్ సే ఐ హావ్ నాట్ బీన్ డిసోబీడియంట్, ఐ డు నాట్ వాంట్ టు బి డిసోబీడియంట్ టు దిస్ హెవెన్లీ విజన్. మన యొక్క హృదయాల మీద మనం చేతులు ఉంచుకొని నేను ఈ యొక్క పరలోక దర్శనానికి అవిధేయుడను కాను, ఇంతకుముందు కాలేదు అని చెప్పగలమా? కి ఆజ్ హామీలు పని ఆఫ్ హృదయమా ఆత్రాఖేర బడో సచ్చైకు సాత్మా భన్న సక్సౌ మా పని స్వర్గీయ దర్శన ప్రతి అనగ్యాకారి హుదిన భనేర. కమ్ వాట్ మే ఐ విల్ బి ఒబీడియంట్ టు ది
this heavenly vision. ఏమి జరిగినప్పటికీ ఈ యొక్క పరలోక దర్శనానికి నేను విధేయుడిగా ఉంటాను. అజ హామీలు విని మొన్ను పర్దసో కి అజ మొ పని స్వర్గీయ దర్శన ప్రతి ఆజ్ఞాకారి ఉదిన. With that commitment, the Lord may send us with his blessing and send us with that assurance. యొక్క అటువంటి యొక్క నిశ్చయముతో దృఢ నిర్ణయముతో దేవుడు మనల్ని ఈ యొక్క ఆశీర్వాదంతో మనల్ని పంపించును. ప్రాణ్ లైఫ్ పర్మిషన్ ఆశీస్ దినుంచా అని నిశ్చయత పని దినుంచా. ప్రాణ్ మాథి